절로 들어가는 거야, 절로. 이런데 진짜 씨야 어항이라든지 파리 낚시장 완전 흐르는 강물처럼인데? 영화 속에 나오는 거 있잖아. 흐르는 강물처럼 영화 속에 나오는 느낌이야. 여기서 이렇게 프라임 낚시, 생물 낚시 같은 거. 여기 뭐 보면 가슬기도 좀 있네. 물 깨끗하다. 이끼가 별로 없잖아. 여기 축사가 없으니까 이끼가 없네. 야, 이쪽인데 왜 그쪽으로 자꾸 내려가? 일로 가야지.
와. 여기 오르려는 애들 한 번씩 보고 그냥 오겠네. 내려오면서 치고 빨리빨리 올라가자. 얼마 걸릴지 모르는데 너무 시간 있어야 그래. 와. 여기도 이렇게 와. 괜찮아, 괜찮아.
하면서 뭐 하려고 해. 대박 대박. 진짜 좋네. 그러니까 그냥 웃었잖아. 좋아서. 원래 캠핑도 저런 데 캠핑 딱 대박이지. 넘어졌어. 운동화가 미끄럽더라고. 계속. 아까 저기 밑에 지금 올라온 만큼만 더 가면 조경주가 나와.
왜? 못 봤는데? 여기 끝이야? 끝이야? 이거 뭐하러 갔냐? 어? 그거 가지고 세상 말 이거 준 거야? 에이. 그냥 또 목.
그렇지. 우리가 거기서 폐교까지는 4시간까지 안 걸려도 3시간 3시간 넘게 걸려. 넘게 그럼 왕복하면 한 7시간? 안 그러면 미끌거릴 텐데 물이 깨끗해서 이끼가 없어. 그럼 넘어졌지, 미끄러워서. 저 나무에 10m 우리 처음에는 2대밖에 없었는데 쫙 들어왔네. 몇 시간 예.